마가복음 5장 1절에서 10절입니다. マルコの福音書5章1節から10節までです。こうして彼らは湖の向こう岸、ゲラサ人の地に着いた。イエスが船から上がられると、すぐに汚れた霊に疲れた人が墓場から出てきてイエスを迎えた。この人は墓場に住み着いており、もはや誰も鎖を持ってしても彼をつないでおくことができなかった。彼はたびたび足かせや鎖へつながれたが、鎖を引きちぎり、足かせをも砕いてしまったからで、誰にも彼を抑えるだけの力がなかったのである。それで彼は夜昼となく、墓場や山で叫び続け、石で自分の体を傷つけていた。彼はイエスを遠くから見つけ、駆け寄ってきてイエスを拝し、大声で叫んでいった。糸高き神の子、イエス様、一体私に何をしようというのですか？神の皆によってお願いします。どうか私を苦しめないでください。それはイエスが汚れた霊よ、この人から出て行けと言われたからである。それでお前の名は何かとお尋ねになると、私の名はレギオンです。私たちは大勢ですからと言った。そして自分たちをこの地方から追い出さないでくださいと懇願した。アーメン。 오늘은 14과 우상 숭배에 빠진 자를 건져내자. 今日は14回目の偶像崇拝から人を救おうです。성경은 마가복음 5장 1절에서 10절입니다. 聖書の箇所はマルコの福音書5章1節から10節です。 성경의 내용은 거라사 지방의 한 지방에 귀신에 사로잡힌 사람이 나오잖아요. 聖書の内容を見ていますと、ゲラサ人の地で、そして悪霊に取り憑かれた人たちを追い出すそのような内容が出てきています。 그 지역을 담당하고 있는 귀신입니다. これはこの地域を担当している悪霊の話です。 그래서 이 세상에 지금 뭡니까? 이렇게 풍수지리 같은 거 보잖아요. この世の中を見ていますと、風水などを気にしてたなでしょうか。 그러면 그 지역에 어떤 귀신이 사로잡고 있냐 그거 보는 거거든요. それはその地域一体どのような悪霊が捉えているかそれを見ています。 왜냐하면은 계시록 2장 9절에 보면 귀신은 조직이 있거든요. なぜかというと黙示録12章9節を見ていますと、悪霊というのは組織があるためにです。 그래서 실제로 우상 숭배에 이렇게 우상이라는 게 뭐냐? 하나님보다 다른 거를 붙잡고 있는 게 우상이에요. そして実際的に悪霊とは何でしょうか。神様より他のことを握っているのが悪霊であるということです。 그래서 우상의 종류를 두 가지로 얘기하거든요. そしてこの偶像の種類というのは2種類で言うことができます。 형상 우상 뭐 만들어 놓고 섬기는 게 있고요. 形の偶像何かを作っといて拝むことを言います。 그래 이제 주로 일본의 진자 같은 거죠. それはもう日本の神社のようなものです。 그리고 뭐 남녀호랑이 이런 거 다 뭐 이렇게 만들어 놓고 섬기잖아요. また創価学会の何かを作っといてそこに対して拝んでるなでしょうか。 그리고 또 하나의 우상은 이렇게 하나님이 만드신 세상 피조물을 더 마음에 굳게 의지하는 게 우상이라고 합니다. またもう一つの偶像というのは神様ではなく被造物を頼り、そしてそれを拝んでいることを偶像と言います。 그래서 우리가 잘 이해해야 됩니다. ですから私たちはこのような部分をよく理解しなければいけません。 사람들은 태어날 때 엄마 뱃속에 태어날 때 어떤 영을 가지고 태어나냐 하면 사단의 영에 붙잡혀서 태어납니다. 人たちは生まれた時から一体どのような霊に囚われて生きてくるかと言いますと、悪魔の霊に囚われて生きてきます。 그리고 죄의 영을 가지고 태어나거든요. また罪の霊を握って生まれてきます。 그리고 하나님을 떠났으니까 지옥의 권세에서 이렇게 태어나요. また神様を離れたために地獄の刑の中から生まれてきます。 이거를 흑암이라 그래요. このことを指して暗闇と言います。 이 흑암 덩어리에 붙잡혀서 출생을 하니까 당연히 마귀를 섬겨요. ですから暗闇の塊に囚われてしまい生まれてくるために当然悪魔に仕えるしかありません。 그걸 우상이라 그래요. そのことを指して偶像というではないでしょうか。 그래서 우상은 아까도 얘기했지만 형상을 만들어 놓고 섬기는 게 있고요. ですから偶像というのは先ほども言いましたが形を作っといて拝むものもありますし、 또 뭡니까? 하나님이 만들어 놓은 피조물. また神様が作られた被造物、 다시 말하면 세상이죠. それはこの世の中です。 이걸 이제 마음에 굳게 잡고 이제 섬기는 거예요. これを心の中で固く掴み、そして拝んでいるということです。 근데 이런 걸 가지고 이제 여기 가서 빈단 말이에요. このようなものを持って、そして拝んでいます。 근데 반드시 빌면은 이거 아무것도 아닌데 이 책을 놓고 내가 성경책을 놓고 빈단 말이에요. しかし、続けて拝んだとします。私が何でもないこの聖書を毎日拝んだとします。
제가 말고요. 私がではなく。 저는 하나님의 영이니까 불신자들 빈단 말이에요. です私ではなく、私は神様の子だと見せたちがそれに向かってつけて拝んだと 특히 し 요새 ます。 우리나라에 이제 수능 시험을 치르고 그랬거든요. ですね、韓国の中でもあるものがありますけれども、 얼마나 사람들이 엄마들이 앞에서 비는지요. その前でどれほど人たちが来て拝んでいたかわかりません。 근데 거기에 뭔가 역사하거든요. しかしそこに何かが働くようになります。 그 이제 그 뒤에 붙어서 역사하는 게 귀신이거든요. その背後で働くのは悪霊です。 그러니까 이제 이게 또 조직이 계시록 2장 9절에 보면 조직이 있어요. またこの存在というのも、黙示録11章9節を見ていますと組織があります。 그러니까 에베소서 6장에도 보면 에베소서 6장 12절에 보면 정사와 권세와 이 세상의 어둠의 주관자 악의 영 이렇게 나오잖아요. エベソ書6章10節を見ていますと、主権、力、またこの暗闇の世界の支配者たち、諸々の悪霊と出てくるはないでしょう 이게 か。 담당하는 게 있단 말이에요. このように担当している存在がいるということです。 우리 마리아 전사님 가문을 담당하는 게 있고요. マリア伝道師は家計を担当しているそのような存在もいますし、 한 지역을 아까 그 거라사 그 지역을 담당하는 것도 있고요. また先ほどのように一つの地域を担当してそのような悪霊もいます。 또 가문을 담당하는 게 있어서 어쩌면 그렇게 똑같은 일들이 내려오는지 몰라요. そして家計を担当している悪霊のために同じように繰り返されていることがあります。 제가 지난주에도 이제 어디 이제 다락방을 갔어요. 私は先週あるところにタラップをしに来ました。 이분이 이렇게 잘생겼어요. その方はとてもかっこいい方です。 우리나라에서 그 보디빌드라 그러죠? 이렇게 뽀빠이 같이 하는 거, 근육 키우는 거. ですね、韓国でボディービルと言うんですけれど、それ筋肉を鍛える、それは 거기에 1인자래요, 자기가. そこに対して第一人者です、その方は。 그러니까 그쪽 계통에서는 자기를 따라올 사람이 없는 챔피언이에요. そしてその系統では自分についていくことができる人たちがいないほどのチャンピオンです。 근데 이상하게 자기는 연예계 쪽에 가고 싶대요. しかし自分は不思議なんですけれども、芸能界に行きたいと。 그래가지고 이제 연예계 쪽에 나가서 이제 이렇게 지금 드라마에도 출연하고 그러더라고요. ですね、芸能界の方に出ていて、そしてドラマとかにも出ていました。 또 교회도 다녀요. また教会にも通っています。 집사님이세요. 執事であられます。 자기가 모태신앙이래요. 自分は、もったい信仰と言って、生まれた時から信じているそうです。 근데 이제 제가 이제 이 얘기를 하면서 복음을 전했거든요. です私はこの話をしながら福音を伝えました。 그랬더니 그분이 이제 저희 이제 찾아왔어요. そうしたらその方は私のところに来られました。 근데 왜 찾아왔나 이렇게 들어보니까 아버지가 바람둥인 거예요. ですので、なんで来たのですかそのように聞いたら、お父さん浮気をしたそうです。 아버지가 끼가 있대요. ですよ、お父さんにはそのような気があると。 근데 자기도 그게 똑같은 게 있는 거예요. また自分にも同じようなことがある気がす 근데 ると。 그거를 그게 맘대로 안 되는 거예요, 자기가. またそれを自分の思い通りにできないと言っていまし 근데 た。 이 얘기를 했더니 이제 여기에 걸려드는 거예요. で、この話をしたんですけれども、この部分に引っかかっていました。 아버지를 빌평생 그렇게 아버지의 그런 모습을 보고 마음에 그랬는데 자기도 동일하게 이를 끼가 그걸로 가더라는 거예요. ですよね、お父さんのそのような姿を自分は生涯見て、自分はそうになりたくない、そう思っていたんですけれども、ある時見たらお父さんとそのような同じものがあったと。 우리가 태어날 때 먼저 흑암 덩어리 갖고 태어났죠. 私たちが生まれた時からこの暗闇の塊を持って生まれてきました。 가문이 우리 조상들이 우상 섬겼죠. で、また家系では、私たちの先祖たちは偶像崇拝をしてきました。 그게 우리 후손들에게 나에게 동일하게 내려온다니까요. これが私たち子孫やまた私たちに同じように受け継がれてきているということです。 전에 어떤 이제 제가 교회에 있을 때 이제 우리 청년이 어떤 사람을 데려왔어요. 교회 집사를. 私は教会にいた時にある青年が、ある人を連れてきたんですけれども、教会の執事さんだそうです。 그 집사님 어떻게 오셨어요? 제가 그랬어요. 私は一体どのように来られましたかと聞いていま 자기 し 안에 た。 누가 있대요. そしたら自分の中に誰かがいる気がすると。 누가 있어요? 했더니 誰がいますかと聞きました。 아니 새벽에 가서 기도하는데요. 자기가 아닌 다른 남자 목소리가 자기한테 확 나오더래요. 蒼天祈祷会に来て祈っていたんですけども、自分ではない男の人の声が自分から出てきたと。 그래서 놀라가지고 이제 애들이 이제 데려온 거야. で、それとても驚いてしまったために、青年が私のところに連れてきました。 그래서 제가 창세기를 가지고 복음을 이렇게 전했어요. そして私は創世記を持って福音を伝えました。 근데 나이가 나하고 비슷한데요. 年は私と近いんですけれども、 갑자기 애기 울음소리 내면서 우는 거예요. 急に赤ちゃんの声を出して泣き始めまし 그래서 た。 제가 처음에 놀라가지고 옛날 얘기라 です私は昔話したために最初驚いてしまいました。 귀신인데 글쎄 누구세요? 이렇게 존댓말 했다는 거 아닙니까 제가. です相手は悪霊なんですけれども、どなたなんですかと私はつい丁寧語を使ってしまいました。 그랬더니 그 안에 그 애기 목소리 나는 귀신이 하는 소리가 내가 얘가 어렸을 적에 엄마 아빠가 싸울 때 너무 울고 그래서 불쌍해서 내가 예수에 들어갔다는 거예요. ですので、その悪霊が言った言葉が赤ちゃんの言葉なんですけど、私があまりにも、この子が幼い時にお父さんお母さんが喧嘩してかわいそうだったために、その子の中に入って私は慰めてあげた、そのように言っていました。 근데 좀 있더니 또 막 그 아줌마 같은 그 소리를 막 나는 거예요. また今度その次には、おばさんのような声を出し始めました。
너는 누구세요? 그랬어요. そして私はまた、どなたですかと聞きました。 그 조상이 섬기던 신이라는 거예요, 자기는. そしたら先祖が拝んでいた自分は神であると言いました。 근데 갑자기 또 할머니 모습으로 확 바뀌는 거예요. また次にはおばあさんの姿に変わりました。 그 당신은 또 누구세요? 네, 그랬어요. そしてまたあなたは誰なんですかと私は聞きました。 자기는 원조라는 거예요. そして私は先祖の先祖の先祖であると。 저 위에 조상들이 섬기던 그 신이라 하면서. ですので私はかなり上の先祖が拝んでいた神であると言っていまし 그래서 た。 그 속에 가서 뭐 하셨는데요? 그랬거든요. そして私はその中に入って一体何をされたんですかと言いました。 그랬더니 이 가문에 병 걸려서 죽게 하고요. 싸우게 만들고 이런 얘기를 쭉 귀신이 자기가 한 스토리를 얘기를 하는 거예요. ですので私はこの家系の中でお互い喧嘩をさせ、また病気にかからせ、そのような、その家系で起こったストーリーをその悪霊が話していまし 그래서 た。 그때부터 이제 그분하고 계속 매일매일 만나서 복음을 이제 말씀 운동을 했거든요. ですので私はその次の日から毎日その方とお会いして御言葉運動をしました。 근데 복음 편지 3과할 때 복음 편지 3과가 뭡니까? 구원에 어떻게 하나님을 만날 수 있는 거잖아요. で、福音手紙3回目やったんですけど、3回目は何であるかというと、一体どのようにして神様に会うことができるかです。 딴 때는 다 둘씩 갔거든요. ですので、その時、それをしまし 아, たが。 근데 그거 하는 날은 글쎄 그 3과 하는 날은 아무도 바쁘다고 같이 안 가는 거예요. だけど、その3回目の日は、みんなが忙しいために一緒に行けない、そのようにいらしまし 근데 た。 또 우리 시어머니가 권사님인데 제가 가는데 너 귀신 들린 집에 혼자 가면 큰일 난다 이러는 거예요. また、姑は、監査なんですけれども、悪霊に取り憑かれて、その家にあなたが一人いたら大変なことになってしまう。そのように言われました。 그때는 또 이제 뭐 이렇게 제가 예수 믿은 지 그렇게 오래 안 된 터라 괜히 겁이 나더라고요. です私はまだその当時、イエスの場所であまり立っていなかったために、恐れが出てきてしまいました。 아 근데 그 귀신이 그거를 귀신같이 알잖아요. だけど、悪霊なんですけど、悪霊のような気がします。 제가 배를 띵동하고 문을 열었거든요, 아파트에. です私はピンポーンと鳴らして、そしてアパートの中に入ってきました。 그랬더니 이미 그 집사님이 귀신 충만해갖고 서 있더라고요. そしたらもうすでにその執事さんは悪霊によって満たされ立っていました。 그랬더니 너 혼자 왔지? 이러는 거예요. そしてあなた一人で来たよね、そのように言われました。 그래서 네, 제가 놀래가지고 네 그랬잖아요. です私はとてもびっくりしたために、はい、そのように言ったんですけれども、 그러더니 막 소리를 지르는 거예요. そうしたら、騒ぎ始めまし 방에 た。 딸 둘이 있었거든요. その時に、部屋には二人の娘が 딸 いたんですけ 이름들을 れど、 부르면서 그 속에 있는 무슨 귀신이 이리 와라 여기 혼자 왔다 우리 무찌르자 막 이러는 거예요. ですので、その娘の中に悪霊の名前を呼びながら、この人は一人で来たために、私たちが縛ろう、そのようなことを言っていました。 아유 제가 너무 놀라가지고요. 막 얼마나 겁이 나던지요. 私はとてもびっくりしてしまって、どれほど恐れが出てきたかわかりません。 그래서 제가 물어봤어요. そして聞いていました。 야 너 내 속에 누구 있는지 알아? そしてあなた私の中に一体誰がいるかわかると 그랬더니 。 알지 그러더라고요. そしたら知ってますよと言いました。 누구 있게 그랬어요. です誰がいますかと言いました。 하나님 계시지 이러는 거예요. そしたら神様おられますよねと。 너 하나님 이길 수 있어? 네. そしてあなたは神様に勝つことができると聞きました。 그랬더니 아유 못 이기지 이러더라고요. そしたら勝つことはできないと言いま 근데 し 왜 た。 그러는데? 네, 그랬어요. しかし、なぜそのように言うのかと私は言いま 아 した。 그냥 한번 해보는 거야 이러는 거예요. そしたらまあ一度言ってみたかったから言ってみましたと言いました。 그 제가 그냥 신경질나 너희 판에 때리면서 빨리 앉아! 네, 그랬어요. そして私はもう、イライラしてきて、早く座ってくださいと言いました。 근데 무릎을 꿇고 탁 앉더라고요. そしたら膝をかめて座っていました。 그래서 이제 찬송을 부르고 예배를 시작했어요. そして賛美をされて礼拝を始めました。 근데 그때부터 그 집사님이요. 팍을 기어다니면서 괴성을 지르기 시작하는 거예요. そしたらその執事さんが部屋中を、吐いながら、そして、叫び始めました。 근데 눈 뜨고는 볼 수 없는 비참한 광경이었어요. です私が本当に目を開いて見ることができないほど悲惨な光景でした。 그때 제가 이 마가복음 5장 생각이 났어요. その時に、マルコの福音書5章の御言葉が思い浮かびました。 아, 사람 속에 저렇게 그 귀신이 들어가서 그렇게 한다니 어쩌면 마가복음 5장하고 똑같은 거예요. 人の中に悪霊が入ってあのようにして、本当にマルコの福音書5章と全く同じだと思いました。 온 방을 기어다니면서요, 괴성을 지르는데요, 이게 뭡니까? 2,000마리가 들어있다 그랬잖아요. ですね、部屋中を這いめずりながら、そう叫んでいたんですけれども、そういう2000匹が入って、そのように言ってたなりしょうか。 온몸을 비틀고요, 온몸이 저주받은 거를 뱀처럼 기어다니더라고요. ですので、本当に体中が乗れたかのように、まるで蛇のように張っていました。 얼마나 그 모습이 불쌍한지요. 제가 통곡하며 울었다니까요. ですね、その姿を見てどれほどかわいそうに思ったのか、私は本当に涙が出てきまし 하나님 た。 떠나서 우상 숭배하면서 이 흑암 가운데 붙잡혀 있는 게 얼마만큼 비참한지요. 성령이 내 안에서 막 통곡하며 우시더라니까요. ですね、神様を離れ、この暗闇の塊の中で偶像崇拝がどれほど悲惨なことがあるか、聖霊が私の中でそのような涙が湧き上がるよう 그래서 になりまし 집사님을 た。 붙잡고 앉혀놨어요. ですね、執事さんを捕まえて、そしてもう一回座らせました。 내 얘기 들리면 표시해보라 그랬어요. ですね、私の言う言葉が聞こえたら、印をしてくださいと。 그랬더니 고개를 천천히 끄덕끄덕 하는 거예요. そしたらゆっくり、頭を、うなずいていました。 그래서 괜찮다.
です私は大丈夫ですと。 지금 예수 그리스도를 영접하면 그 귀신 떠나간다. 今イエス・キリストを受け入れとしたらその悪霊は離れていきますと。 죄로 와진 저주 끝난다. 罪から来る災いも終わります。 내 얘기 듣고 영접하자. そして私の祈りを聞き、そして一緒に受け入れしましょうと。 복음을 전하고 제가 영접을 하는데요. そして福音を伝え、私は受け入れをしたんですけれども。 완전히 귀신이 입도 다 찢어버리고요. それ本当に悪霊というのは口が裂けるようにさせ 근데 ました。 진짜 성령이 역사할 때 그분이 너무너무 힘든데요. 소리를 아주 간신히 내서 소리를 따라하는 거예요. しかし聖霊が働いてくださったために、その方はとても大変な状態だったんですが、しかし受け入れの祈りをしていました。 그리고 영접을 했는데 영접 기도가 끝났는데 뒤로 탁 나가 떨어지는 거예요. そして受け入れの祈りが終わったんですけれども、後ろ側に倒れながら、そして出ていきました。 근데 제가 더 놀라지 않았습니까? です私はその光景を見てもっと驚いてしまいました。 좀 전에 봤던 얼굴하고 지금 얼굴은 천사 얼굴이에요. その以前に見ていた顔と違って、その時の顔というのは本当にもう天使かのような顔に見え 그리고 ました。 물어보지 않았는데 자기가 그래 내 안에 귀신이 나갔어요 이렇게 얘기해요. そして私は聞かなかったんですけど、その人が、今私の中にいた悪霊は出ていきましたと言い 내 ました。 속에 있는 군대 귀신들이 그렇게 억울하다고 싸웠어요 이렇게 얘기해요. そして私の中にいた軍隊の悪霊がとても悔しいと言いながらお互い戦っていたと。 귀신들이 하는 소리가 내가 이 집에 들어와 산 지가 얼만데 이제 들켰다 억울해서 어떡하냐 나가야 되는데 어떡하냐고 막 통곡하며 우는 게 그게 몇 시간 동안 귀신이 울은 거였어요. そして悪霊たちが、私はこの家系に入ってきて、もう今まで何十年もいたのに、今になってこのようにバレてしまって出ていかなければいけない。どれほど悔しいことか。そういう悪霊たちが何時間もそれ泣いていたと、そういう 그리고 こと 이제 です。 그 집사님은 계속 신앙생활 하고요 권사도 되고 막 이랬는데요. そして、羊さんは続けて信仰生活をさせ、そして結局は監視にもなりました。 제가 그랬거든요. 그 군대 귀신 어디로 갔을까? です私はこのように言いました。その軍隊の悪霊は一体どこに行ったんだろ 그 うかと。 분명히 예수 안 믿는 가문으로 갔을 텐데 내가 이렇게 얘기했거든요. 確かにイエス様を信じていない、その家系の誰かのところに行ってのないかと言 근데 いました。 세월이 좀 1, 2년 지났는데 어느 날 언니 딸한테 연락이 온 거예요. 歳月が1年経った後なんですけれども、お姉さんの娘から連絡が来ました。 언니 딸이 음악을 하는데 일본에 가서 콩쿨 무슨 대회에 상 받아갖고 왔는데 그때부터 집에서 안 나오고 이렇게 정신 이렇게 갇혀 있다고 이렇게 얘기하는 거예요. ですよ、お姉さんの妹が、日本で音楽コンクールがあったために行って、そして賞を取ってきたんですけど、しかし帰ってきた日から部屋から出なくて、また精神疾患がなんかあると。 그래서 우리 집사님 쫓아갔대요. ですよ、羊さんが急いで行ったそうです。 가서 보니까 자기 속에 있던 귀신이 거기 다 가 있더래요. 行ってみたら、自分の中にいた悪霊が全てその娘さんの中に入っているということが分かりました。 그걸 보자마자 저한테 전화했더라고요. そして見た瞬間、私に電話してきました。 우리 가문에 있던 할머니도 거기 가 있고 자기 속에 있던 애기 귀신도 거기 다 거기 있더라는 거예요. 私の家系にいたおばあさんの悪霊、また私の中にいた赤ちゃんの悪霊も全てその中に入っていたと。 우리가 이걸 이해해야 됩니다. です私たちはこの部分を理解しなければい 결국은 けません。 뭡니까? 마음 정신에 정신병 갖다 주고요. 結局は心と精神の中に精神的な病をもたらします。 생각도 사로잡고 마음도 사로잡고요. 心も捉え、また考えも捉えてしまいます。 그리고 육체는요 귀신의 집이라 また肉体は悪霊の家です。 자꾸 비고 소재하고 수리하고 양심 아무리 바르게 살아도 안 돼요. 続けてその中をきれいに掃除し、また修理をしといて、また良心通りによく生きたとしても結局は解決されません。 결국 비고 소재하고 수리하고 종교생활하는 거거든요. 結局はそのようにきれいに片付け掃除をして修理する、それは宗教生活のためにです。 흑암을 안 바뀌고서 이 하는 모든 거는 종교거든요. 暗闇を変えずにしているすべてのことは宗教生活のためにです。 결국 뭡니까? 죽음 뒤에 지옥 갈 때까지 뭡니까? 마귀가 끌고 다닌다니까요. また結局は死んだと地獄に行くまで悪魔は引きずっていきます。 그래서 결국 이 영은 죽는 존재가 아니니까 후대에게 반드시 대물림으로 내려가요. またこの霊というのは死ぬ存在ではないために次世代に受け継がせていきます。 그러니까 이 흑암 덩어리 안 바꾸고 하는 모든 것은요 종교예요. そしてこの暗闇の塊を変えずにしているすべてのことは結局宗教生活だということです。 그래서 우리가 이해해줘야 돼요. そして私たちはこの部分を対して理解をしなければ 우상 いけま 숭배하면요 せん。 반드시 3, 4대까지 후대에게 멸망하고요. 偶像崇拝したら必ず3代4代は次世代までそれが受け継がれていきます。 이거 안 바뀌고 나서 교회 끌고 간다. 그거 똑같아요. また結局これは変わっていないのに教会に通ってたとしても同じです。 그래서 복음을 줘야 돼요. ですので福音を与えられなければいけない 흑암을 ことです。 바꿀 수 있는 유일한 길은 그리스도밖에 없습니다. 暗闇を変えることができる唯一な道はキリスト以外にはないということで 그러니까 す。 그리스도는 죄 문제 해결하신 제사장이고요. キリストは罪の問題を解決された大祭司であり、 사단을 이기신 また 왕이시고요. サタンの仕業を打ち砕かれた 하나님 王です。 만나는 길이 여신 선지자 そして 아닙니까? 神様に会うことができる道を開かれて預言者ではないでしょうか。 이 그리스도를 우리가 영접할 때만
우리 안에 영이 こ 바뀌어요. のキリストを私たちを受け入れした時だけ、私たちの中にある霊が変わるようになります。 영이 바뀐다니 흑암 덩어리 こ 떠나간다고요. の霊が変わるということは、暗闇の塊が離れていくということです。 그러면 모든 문제 끝나는 そしたら 것입니다. 全ての問題が終わるということです。 구원받았는데 이런 문제 있잖아요. 救われたからずまだこのような問題残ってるではないでしょうか。 그러면 이제 이 구원받은 아버지만 누리고 있으면 이런 거는 차츰차츰 없어지게 돼 있어요. しかし救われた、本当に父だけを味わっている時に、このような問題は、だんだんなくなっていき 그 ます。 아버지께 집중하는 이름이 그리스도인 この 것입니다. 父に集中することができる皆がキリストの皆であるということです。 그래서 그리스도를 가지고 이제 뭐 하면 되냐? 기도하면 돼요. 先生、キリストの皆を握って何をすればいいでしょうか。祈られればいいのです。 왕 되시고 선지자 되시고 제사장 되신 그리스도를 기도하면 王 되고요. であられ、預言者で大祭司であるそのキリストを祈ればいいのです。 그리스도 안에서 와진 신자가 받은 축복 7가지와 권세 6가지 사용하면 돼요. また、救われた者にくださった信者にくださった7つの祝福とまた6つの権威を味わえばいいのです。 이것을 누리는 힘이 내게 있으면은요, 이 주변에 이런 것들은요, 차츰차츰 없어지게 되고, 있어도 괜찮아요. このように味わうことができる力があるときには、この周りにあるものは次第になくなっていきますし、またあったとしても構わなくなりま 내게 す。 있는 이런 것들은 복음의 뿌리가 내리게 하는 하나님의 발판이 되게 하실 것입니다. 私に残っているこのようなものは福音に根を下ろすことができる神様を土台としてくださるためにです。 그래서 오늘 교재 볼게요. 先生、今日の教材を見ていきたいと思います。 여기 서론에 보니까 가나안에 입국한 이스라엘 민족에게 왜 하나님은 우상을 타파하고 잡신을 몰아내고 무당을 전부 멸하라고 명령하셨습니까? 今日の序論文を見ていますと、神様はカナンの地に入ったイスラエルのために徹底的に偶像を壊すように、また神々を追い出して、すべての、占い師、戦術者たちを滅ぼすように命じられました。なぜなのでしょうか。 왜냐하면 구원받았는데도 우리에게는 다른 체질들이 우상 숭배했던 그런 다른 체질들이 많이 있거든요. なぜか救われたにかかわらず私たちの中に偶像崇拝をしていた他の体質に残っているためにです。 그래서 하나님의 그런 통로나 이런 부분들을 다 차단하라 그런 것입니다. 神様はそのような通路など他の部分をすべて打ち砕かれているた 그래서 めに 여기 です。 첫 번째 교재에 보니까 정말 우상 숭배하면은요, 성경에 어떻게 되어 있냐면 출애굽기 20장 4절 5절에 3, 4대까지 저주를 받는다 그랬어요. 先生、今日の教材を見ていますと、偶像崇拝をする者は7節20章、4節から5節、3代4代は呪われると言われました。 그러니까 지금 내게 있는 문제는 지금 내 문제가 아니라 이미 뭡니까 위에서 타고났고 조상들이 가졌던 문제입니다. 先生、今私にある問題というのはもうすでに上の先祖たちが持っていて、そして先祖から受け継がれてきている問題であるということです。 그래서 출애굽의 목적이 뭡니까? だとしたらこの出エジプト記の目的は何でしょうか。 출애굽의 목적은 우상에서 하나님이 빠져나오라고요. この出エジプトの目的というのは偶像の中から抜け出しなさいということです。 하나님이 없는 그 우상, 귀신 섬기는 데서 빠져나오라는 게 출애굽 아닙니까? 先生、神様のいないその偶像、その中から抜け出すことを出エジプトというではないでしょうか。 애굽이 바로 그 세상 신이 장악한 데잖아요. このエジプトというのは世の中の神々に掌握されていたではないでしょうか。 그래서 출애굽에서 뭡니까? 아브라함을 부르시지 않았습니까? そして出エジプトをした後にアブラハムを召されたではないでしょうか。 갈대아 우르가 뭐냐? 거기서 떠나라 그랬거든요. カルデアウル、そこはどこでしょうか。そこから離れなさいと言われました。 우상에서 それは 빠져나오라고요. 偶像の中から抜け出しなさいということです。 그래서 창세기 12장 1절에서 3절에 이 축복을 주시려고요. そして創世記12章1節から3節、この祝福をくださるためにです。 그러니까 아브라함이 4절에 보니까 여호와의 말씀을 쫓아갔고 이랬잖아요. そして4節を見ていますと、アブラハムは神様の御言葉に従いと言っています。 하나님은 우리를 부르셔서 너로 말미암아 천하 만민이 복을 얻게 하는 게 하나님의 계획입니다. 神様、私たちは皆さん、あなたで全ての民族が祝福される。それは神様のご計画であるということです。 근데 우상 숭배는 우리나라뿐만 전 세계가 지금 우상을 숭배하고 있거든요. また偶像崇拝というのは韓国だけでなく今全世界がこの偶像崇拝の中に陥っています。 하나님이 왜 우상 숭배하지 하지 말라 그랬습니까? しかしなぜ神様は偶像崇拝をするなと言われたでしょうか。 마귀는요, 마태복음 4장 1절에서 11절에 보면 의식주 이 세상을 가지고 자기 경배하게 만듭니다. 悪魔というのはまた6章8節から11節後の移植中の問題をもって自分を拝みをさせています。 하나님께 경배해야 될 인간이 마귀를 경배하는 게 우상이거든요. 神様に礼拝しなければいけない人間は悪魔を礼拝するということが偶像崇拝です。 근데 마귀가 인간을 사로잡는 방법이 뭐냐? 마태복음 4장 1절에서 11절에 세상의 의식주 이런 거 주거든요. しかし悪魔は人間を捉える方は何でしょうか。この中の移植中の問題をもって捉えています。 육신 거 줘요. 肉体的なものを与えています。 이렇게 세상 명예도 また 줍니다. この中の映画も与えています。 결국 뭘 사로잡습니까? しかし結局はそれをもって何を捉えてい 내가 るでしょう 다 か。 줄 테니까 나 경배해라. 私は全てを与えるために私を拝みなさい。 뉴
뉴에이지나 프리메이슨이나 지금 뭡니까 일본에 많은 남녀호란 개교나 다 보면 이거 주거든요. 이거. ニューエイジやまたフリーメイソン、また日本の中にたくさんある創価学会、それはすべてこの移植中の問題を与えています。 그리고 귀신 섬기라고요. そして結局は悪霊を拝みなさい 경배의 대상을 하나님으로 돌리지 않고 사단이 받는 거거든요. と。その礼拝の対象を神が捧げるわけではなく、悪霊が受けているということです。 그래서 귀신 섬기면 반드시 우상을 섬기면 와지는 게 이렇게 영적인 음란이 귀신 섬기는 거잖아요. 悪霊を拝んだ時には必ず来ることは、霊的な淫乱が悪霊を拝んだ時に来るようになります。 그러면 육신적인 음란의 극치는 동성애로 빠지게 됩니다. としたらこの、肉体的な淫乱の終わりというのは同性愛です。 그러니까 일본이나 또 전 세계가 지금 동성애 바람이 얼마나 붑니까? そして日本や全世界的に今、同性愛者がどれほど増えているでしょうか。 이거는 육신적인 뭡니까? 우상 숭배할 때 결과로 나타나는 거거든요. これは肉体的な偶像を崇拝した時の結果として現れるものです。 그리고 우상 숭배하지 말라고 한 게 출애굽기 20장 4절 5절에 보면 반드시 후대가 3, 4대까지 이렇게 망한다 그랬어요. また偶像崇拝をするなと言われたのは、使徒20章4節から5節、子孫3代4代まで咎が報われるためにです。 다시 말하면 3, 4대가 끊임없이 귀신이 내려가서 이렇게 붙잡고 있는 거 これ 아닙니까? は3代4代まで絶え間なく悪霊が降りてきて、そして掴んでいるということです。 영적인 대물림이 오게 되지 霊 않습니까? 的にそのように受け継がれていくものがあるという 그래서 ことです。 항상 괴로움을 당해요. そしていつ 고통이죠. も苦しみを受け続けます。 올 수밖에 없는 근본을 갖고 있다니까요. それは根本的な問題を持っているためにです。 그래서 우상 숭배한 사람들에게 뭡니까? 여기 마가복음 5장에 보니까 이렇게 귀신 들렸다 그랬거든요. ですので、マルコの福音書5章1節から10節を見ていますと、この偶像崇拝した人たちで、 마가복음 5장 1절에서 10절은 군대 귀신 들린 사람이에요. マルコの福音書5章1節から10節を見ていますと、軍隊の悪霊に取り憑かれた人たちです。 이걸 정신과에서 뭐라 합니까? 다중인격이라 그러잖아요. しかし、そのことを、精神科でどのような病名をつけているでしょうか。多重人格と呼んでい 또 ま 뭐 す。 사이코패스다 이런 얘기도 하잖아요. また、それに頭をおかしくなってしまっている、それような状態だと言っています。 아, 정신과 육신과 얼마나 귀신이 뭡니까? 좋은 존재가 아니라 고통당하게 한다니까요. 精神や肉体、また悪霊は良い存在ではないために苦しみを続けて与えているということです。 또 사도행전 16장 16절에서 18절에 보면 그 귀신 들려서 남들 점들 쳐주기도 하고요. また、使徒働き16章16節から18節、悪霊取り憑かれている人たちが他の人を占ったりもしています。 근데 사람들이 어려움을 가지고 가잖아요. 人たちは苦しみの中でいくらなりでしょう 이런 か。 문제들이 오면 개인에게 가정에 문제 오면 이런 사람들 찾아가거든요. このような問題、また家庭に問題などが来たときには、人たちは占い師のところに行きます。 근데 결국 고난이 증가됩니다. しかし、その重荷はますます大きくなっていきます。 왜냐하면은 생명이 없어서 그래요. なぜかというと、命がないためにです。 마태복음 12장 43절 45절에 보니까 생명 없는 종교 생활에 귀신이 역사하거든요. マタイの福音書12章43節から45節、命のない宗教生活の中に悪霊が働くためにです。 43절에 보니까 더러운 귀신이 사람에게 들어가서 비고 소재되고 수리한다 그랬거든요. ですので、この聖書の箇所を見ていますと、汚れた悪霊が入っていて、そして掃除してきちんと片付けています。 생명이 없는데 교회 가서 막 잘못한 거 회개하고 또 기도하고 양심대로 살고 율법대로 살고 이러려거든요. 命をないのに教会に来て、悔い改めをして、また良心通り生きようと、また良い働きをしよう、そのようにすらないでしょうか。 얼마나 힘듭니까? しかしそのようにしたらどれほど苦しいでしょう 그리고 か。 귀신이 사람 속에 자기 집이라 들락날락 하거든요. そして悪霊というのは自分の家だと思ってその人の中に出て行ったり入ったりします。 또 물 없는 곳을 다닌다 그랬거든요. そして水のないところをさまよいと言ってい 이 ます。 물 없다는 얘기가 뭡니까? 水のない地をさまようと言 이 っているでしょう 복음이 か。 없으니까 불평하고 불만하고 갈등하고 이때 귀신이 역사하거든요. この福がないために不平不満葛藤して結局は悪霊が働いてしまうということです。 또 쉴 곳을 찾는다 그랬잖아요. また休む場所を探していると言っています。 나태하고 낙심하고 게으르고 뭐 끊임없이 무기력하고 여기에 이제 또 귀신이 이제 쉬러 간다 그랬거든요. そしていろいろな、やる気がなくなってしまったり、そのようなことをしながら結局は悪霊が行ったり来たりしているということです。 그러니까 귀신 들리면 사람이 막 그렇게 뭐가 무기력해요. ですから悪霊に取り憑かれてしまった人というのは無気力な状態です。 또 어떨 때 밥도 많이 먹이기가 하고요. ある場合は、食べ物もものすごく食べます。 그러면 뭐 다식증이라 그러잖아요. ですね、そのような場合を、多食症、そのように言います。 어떨 때는 또 먹이지도 않고요. またある時には、拒食症を食べない状態です。 또 막 옷 한 번 입는 것도 너무 힘들어.
また、いろいろなことをすることとても大変です。 그걸 뭐라 합니까? 일본에는 그 희귀고물이라고 그럽니까? ですので、そのような人たちを日本では引きこもりというのは何でし 이제 ょうか。 영적인 얘기죠, それ 그게. は霊的な話です。 그래서 우상숭배의 어리석으면 결국은 뭡니까? 나중 형편이 더 나빠지게 됩니다. そして偶像崇拝の愚かさの中の人たちは、後の状態の方がもっと悪くなっていきま 결국 す。 종교생활, 영이 안 바뀌었는데 종교생활 하다가 더 7 귀신을 데리고 들어가서 나중 형편이 더 나빠진다고 그렇게 結 얘기했습니다. 局は、その偶像崇拝をして、後の状態が前の状態にもっと悪くなってしまうということです。 그래서 귀신 들린 자를 구원하려면 어떻게 해야 됩니까? そうしたら救われた者たちを救うために一体どのようにしなければいけないでしょうか。 이런 사람들에게 우리가 먼저 힘을 얻어야 돼요. このような人たちを救うために、まず先に私たちは力を得なければいけません。 먼저 우리가 기도하는 시간이 そ 필요합니다. してまず先に私たちは祈る時間が必要だと 대상을 いうこと 놓고도 です。 기도하고 우리 개인도 성령 충만한 힘을 받는 비밀이 있어야 돼요. ですので、まず私たち自身が聖霊の満たしを受けることができる奥義がなければいけません。 이런 힘이 없는데 어떻게 우리가 그들을 구원해냅니까? そのような力がないのに私たちは一体どのようにその人たちを救い出すことができるでし 그래서 ょうか。 우리가 언제나 사람들을 놓고 기도하는 그 시간이 먼저 そ 필요하고요. していつだったとしてもその人たちを置いて祈る時間がまず必要であり、 그래서 귀신 들린 사람들의 그럼 영적인 상태는 어떤 ま 상태입니까? た悪霊に取り憑かれている人たちの霊的な状態ってどのような状態でしょうか。 처음에 이제 귀신이 들어가고 나갔다 이럴 때는요. 그림이 여기 3개 있는데 이렇게 내 의지도 있고 귀신도 이렇게 들어와 있어요. ですので、絵が3つあるんですけれども、この悪霊と関わり始めた状態、またそのように意志や悪霊は最初は分かれています。 이때는 거의 이제 멀쩡하게 보이잖아요. その時には正常に見えます。 근데 귀신은 또 인격이 있기 때문에 이제 그것도 자기가 드러내거든요. また悪霊はしかし人格改めに自分の人格をもう出すようになってきます。 이때는 얼른 복음 전하면서 영접하면 됩니다. その時は福音を受け入れした時からまた受け入れをされればいいのです。 근데 이제 어떤 상태가 있냐면 이게 겹친 상태가 し 있어요. かしどのような状態があるでしょうか。この囚われてしまう状態が出てきます。 이때는 내 의지가 귀신이 이제 잡고 있는 거죠. それは私の意志を悪霊が捉えている状態です。 그래서 생각이 잡히는 거예요. これは考えが捉えている状態です。 근데 이때는 주로 이제 발작도 하고 그러는데요. この時には主に発作が起こっていますけれども。 이러다가 자기 정신이 잠깐 돌아오는 데가 있어요. またこのような中でも自分の精神が戻ってくる時があります。 그러니까 이런 사람하고 같이 사는 가족 중에 이제 알잖아요. 같이 사니까. ですので、このような人と一緒に暮らしている人は一緒に暮らすために分かるではないでしょうか。 그때 좀 자기 의식이 돌아왔을 때 그때 이제 복음 전하면 돼요. その時自分の意識が戻ってきた時に、その時に福音を伝えればいいのです。 그래서 가족 중에 사역자가 있는 게 중요하죠. そして家族の中に刺激者がいるということはとても重 이제 要なこ 세 とです。 번째 그림은요. 우리가 성경 읽었듯이 완전히 자기가 사로잡힌 때예요. また3番目です。聖書でも読んだのと同じように完全にこの悪霊に取り憑かれてしまっている状態 자기 です。 의지나 이런 게 하나도 もう 없어요. 自分の意志などは全くありません。も 완전히 붙잡힌 う 때죠. 完全に囚われてしまっている状態 그래서 です。 저도 정신과 병원에 폐쇄병동에서도 이제 가보고 그랬거든요. です私は、精神病院の中の、そのように閉じ込められている際に病棟に行ったこともあります。 이렇게 붙잡힌 사람에는 말씀이 잘 안 들어가요. このように囚われている人というのは御言葉を伝えてもなかなか入っていきません。 이게 정말 우리가 이렇게 사로잡히기 전에 복음 전해야 될 이유가 있고요. ですね、完全にこう囚われてしまう以前に福音を伝えなければいけない理由があります。 이렇게 붙잡혀 있는 상황에서도 이렇게 하나님이 성령으로 역사하시면 됩니다. またこれ囚われてしまっている状況の中だったとしても、神様は聖霊として働かれさえすればいいのです。 분명히 성경에 근거가 있지 않습니까? 確かに聖書の中にそれは根拠が出てきています。 그래서 우상 숭배에 빠진 자 건져낼 사명이 우리에게 있습니다. そしてこの偶像崇拝から人を救い出す、私たちはその理由があります。 저는 구원받은 나에게 우상 없습니까? 救われた私自身にはまず偶像がないでしょうか。 구원받은 내가 하나님으로 말미암아 행복한 그 그리스도를 누리는 비밀이 없으면 마귀가 이런 걸 가지고 나를 사로잡는 속입니다. 救われた私は神様から来るそのような幸せな、そのようなことがなかったら、結局は悪霊が私たちをこのようなことを思って捉えてしまいます。 이런 걸 갖고 하나님 앞에 나가고 마음에 담고 있다가 마귀가 우리 틈타는 시간입니다. ですね、このようなものを持って神様に今出ていくんですけれども、しかし、機会を狙って悪魔が入ってくるチャンスを与えてしまい 우리의 ます。 영은 못 뺏어가는데요. 私たちの魂は奪い取ることはできませ 우리가 んが、 그리스도로 말미암아 행복한 그 비밀을 못 찾으면 우리의 보여지는 환경이나 불신한 상태 6가지를 가지고 마귀가 우리의 마음을 빼앗아가고 그러거든요. 私たちはキリストに対する幸せを見つけ出すことができなかったら、私たちの環境、または信者の状態の中で悪魔は私たちを掴んでしまう、そのような時があり 그래서 ます。 오늘도 우리는 그리스도가 필요합니다. ですね、私たちは今日もキリストが必要であるということで 그래서 す。 그리스도 안에만 참된 행복이 있습니다. キリストの中だけに誠の幸せがありま 그래서 す。 그리스도를 누리는
참된 기도의 비밀을 누리는 시간이 되길 바랍니다. そしてキリストはじゃあ誠の祈る味はそのような時間となることを願います。 하나님 은혜를 神 감사합니다. 様の恵みを感謝を捧げます。 우리가 그리스도로 말미암아 참된 행복을 누릴 수 있도록 하나님의 은혜 주실 줄 믿습니다. 私たちはキリストによって誠の幸せを味わうことができる神様の恵みを与えてくださることを信じます。 일본의 우상 숭배하면서 고통받는 사람들에게 우리가 답을 줄 수 있도록 우리에게 힘을 주실 줄 믿습니다. 日本の偶像崇拝の中に陥っている人たちに私たちは誠の答えを与えることができるように、私たちに力を与えてくださることを願います。 45교 현에 역사하는 모든 음부의 권사가 조직이 예수 이름으로 무너지는 시간으로 축복하여 주옵소서. 国王と官が中に働くすべての悪霊の勢力、また組織がイエス・キリストの皆によって打ち砕かれる時間となりますよう 또 に。 일본에 있는 우리 사역자들에게 힘을 주실 줄 믿습니다. 日本におられる支援者の方で感謝力を与えてくださることを願います。 예수님의 이름으로 イエス・キ 기도합니다. リストの皆によって祈りを捧げました。アーメンアーメン。